2022 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ތެރޭގަ އަޙްމަދު ޝަވަން މުޙައްމަދުގެ ވާހަކަ ވާނީ އަޑުއަހާފަ. އެއްފައިގެ ކަކުލުން ތިރި ބުރިވެފައިވިޔަސް، ހުނަރުވެރިކަމާއެކު އެހެން ކުދިންނާ އެއްވަރަށް ފުޓްބޯޅަ ކުޅުނު މަންޒަރު ވާނީ ފެނިފަ. އޭރު ގިނަ ބައެއްގެ ސަމާލުކަން ޝަވަންއަށް ހުއްޓުނު. ސަރުކާރުގެ ސަމާލުކަމަށްވެސް ޝަވަން އައި. މިއީ އޭގެ ދޮޅު އަހަރެއްހާ ދުވަސް ފަސް. މިއަދު ޝަވަން އެހުރީ ދެފައި މައްޗަށް ކޮޅަށް. ކަކުލުން ތިރި ބުރިވެފައިވާ ފައި ޖަހައިގެން ދެފައިގެ އެހީގަ ހިނގާބިގާވެ އުޅެވޭ. މީ ޝަވަންއާ ޝަވަންގެ މަންމަ އަދި އާއިލާއަށްވެސް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ޝަވަންއަކީ ފުޓްބޯޅައަށް ބޮޑު ޝައުގެއް އޮންނަ ފުޓްބޯޅައިގެ ބޮޑު ސަޕޯޓަރެއް. ފުޓްބޯޅަ ކުޅުންތެރިންނާ ފުޓްބޯޅަ ކްލަބްތަކުގެ ވެސް ސަޕޯޓަރެއް. ދުނިޔޭގެ ފުޓްބޯޅައަށް ވެސް އޮތް ޝައުގުވެރިކަމުގެ ނަތީޖާއަކީ ބޭރުގެ މުބާރާތްތައް ވެސް ޝައުގުވެރިކަމާއެކު ބެލުން. ރާއްޖޭގެ ފުޓްބޯޅައިގަ ވެސް ޝަވަންގެ އައިޑޮލްއެއް އެބަހުރި. ޝަވަންގެ އައިޑޮލްއާ ބައްދަލުވެ ގިނަ ވަގުތުތަކެއް ވަނީ ހޭދަކޮށްފަ. ރާއްޖޭގެ ފުޓްބޯޅައިން ޝަވަންގެ އައިޑޮލްއަކީ ކާކު؟ ދަގަނޑޭ. ޝަވަންގެ ފުޓްބޯޅަ ދަނޑަކީ ހާދާލު މަކުނުދޫގަ ދިރިއުޅޭ ގޭގެ ގޯތިތެރެ. އެކުގަ ކުޅޭ ކުޅުންތެރިންނަކީ އެއް އުމުރެއްގެ އާއިލާގެ މެމްބަރުން. އާންމުކޮށް ގޭގެ ގޯތިތެރޭގަ ބޯޅަ ކުޅުނު ނަމަވެސް، މުބާރާތެއް ކައިރިވުމުން އަދި މުބާރާތް ތެރޭގަ ފުޓްބޯޅަ ދަނޑަށް ގޮސް ޝަވަން ކުޅޭ. އެ ހާލަތުގަ ޝަވަންގެ އާއިލާގެ މެމްބަރަކު އަބަދުވެސް ދޭ. އާންމުކޮށް އެކަނި ދަނޑަށް ފޮނުވުމަކީ އަދި އާއިލާއަށް އުނދަގޫ ކަމެއް. އެހެން ނަމަވެސް، ޝަވަންއާ މެދު އާއިލާއަށް އޮތް އިތުބާރާ އުންމީދު ބޮޑު. ޝަވަންއަކީ ހަގީގަތުގަވެސް ވަރަށް ހިތްވަރުގަދަ ކުއްޖެއް. ޝަވަން، މިއޮތީ ކުޑަކުޑަ ހަދިޔާއެއް އިނގޭ. ކޯޗެއް؟ ސެންޓު ފުޅިއެއް. ސެންޓު ޖަހަންތަ؟ އެ، ޖަހަން. މީ އައިލެންޑް ޕާފިއުމްގެ ފަރާތުން ދޭ ހަދިޔާއެއް އިނގޭ. ވަސް ބަލާލަން ވާނެ މީރު ވަސް ދުވާތޯ. މިހާރު ޓެސްޓް ކޮށްލާ. ފިނި. ޓެސްޓް ކޮށްލާ. ފިނި. ތެންކް ޔޫ. އަޅެ މީރު ވަސް ދުވާތޯ. ސްމެލް ބަލާން ޖެހޭނު. ބަރާބަރު. ބަރާބަރު.